為著愛保存客家庄个歷史文化，新竹縣文化局發表了《新竹廳誌》同《笑看江湖》這兩本新書。《新竹廳誌》係88歲个宋健和先生，佢用了20年个時間，同日本書仔个公文書重新來整理編譯个喲。《笑看江湖》則係文史工作者黃作謙个客語詩集，佢愛用詩詞來保存客家文化。 這個公務人員和以前改呢？ 為著紹介新書个作者，文化局特別做3分鐘个影片，分會場个來賓加深印象。乜鼓勵做史料研究个工作者收集在地資料，𢯭手書个完成、出版同發表。 經過幾十年來，我們有一些文史工作者也好，或是有識之士啊，已經把這個觀念慢慢轉回來，先關心自己周遭的，了解自己生長的土地啊、族群，還有呢，這塊土地上啊，所有相關的啊人事時地物，我們都給予關懷。 88歲个宋健和對臺灣省文建會退休了後，同日本書該下記錄事情个公文書，用忒20年个時間來翻譯、編輯、出版《新竹廳誌》。 日本人對客家个文化吼，老實講就無麼重視啊，對臺灣个文化也無麼重視啊。佢就推廣佢日本个文化啊，佢推廣佢个想法嘛，啊，佢無重視臺灣个事情啊。 盡努力來做客家文史工作个黃作謙，利用研究客家歷史之外个時間，用律詩設計創作170條个詩集。 寫詩本身摎這個寫歷史係完全無共樣个東西。寫歷史，佢係一隻邏輯思考，毋過寫詩佢做毋得，寫詩佢完全係一個感情个發表。所以𠊎今晡日啊，吼，當偶然个情況啊，吼，做得出這一本詩，對𠊎來講啊，吼，也係極無想到个事情。 因為客家老者慢慢老咧，舊年文化局用新竹縣客家新影紀錄典藏計畫同客委會提案，得到出版品補助20萬，希望透過豐富个文字同圖像，分新竹文化發展同保存閣較前進一步。客家新聞，王文堯。